హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ టు సహోదరి డైరీస్. అందరూ ఎలా ఉన్నారండి? నేను చాలా బాగున్నాను. ఈ మధ్య నేను కార్ డ్రైవింగ్ నేర్చుకున్నానండి. అది 28 డేస్ కోర్స్. సో ఇంకా అయిపోయింది కార్ డ్రైవింగ్ నేర్చుకోవడం. సో ఒకసారి ప్రాక్టీస్ చేద్దామని మా ఆయన అంటే బయటికి వచ్చామండి. ఇంకా ఫస్ట్ టైం కార్ డ్రైవ్ చేస్తున్నాను. అంటే నాకు యాక్చువల్లీ బైక్ రైడింగ్ కూడా రాదు. సో అందుకని చాలా టెన్షన్ పడ్డాను. మా ఆయన పక్క నుంచి గైడెన్స్ ఇస్తుంటే కూడా అసలు ఏం ఆన్సర్ ఇవ్వకుండా తలాడిస్తున్నాను అంతే. ఇంకా లెఫ్ట్ టర్న్ ఒక 5 రౌండ్స్ అండ్ రైట్ టర్న్ ఒక 5 రౌండ్స్ అలా ప్రాక్టీస్ చేశాక మా ఆయన ఒకసారి నువ్వు సొంతగా డ్రైవ్ చేయి, నేను కార్ దిగి నిలబెడతాను అన్నారు. చాలా టెన్షన్ పడ్డాను. కానీ ఏముందిలే, అన్నీ ప్రాక్టీస్ చేస్తేనే వస్తుంది అని ఒక నమ్మకంతో ఇంకా ముందుకు వెళ్ళి ఆయన కార్ దిగి వెయిట్ చేస్తున్నారు. ఇంకా నా సొంతగా నేను డ్రైవ్ చేశాను. ఇంకా నేను ఓన్గా వితౌట్ పక్కన ఎవరు లేకుండా నేను బాగానే డ్రైవ్ చేశానండి. కొంచెం టెన్షన్ పడ్డాను. కార్ ఒక 2 టైమ్స్ ఆగిపోయింది. కానీ బాగానే నడిపానండి. సో ఇంకా మా ఆయన బాగానే నడుపుతున్నావు, ఒకసారి రివర్స్ ప్రాక్టీస్ చేద్దులే అని చెప్పేసి ఒకసారి రివర్స్ కూడా ప్రాక్టీస్ చేయించారు. బాగానే చేశానండి. యాక్చువల్లీ మేము ఒక గ్రౌండ్లోకి వచ్చి ప్రాక్టీస్ చేస్తున్నామండి. సో కొంచెం ధైర్యం వచ్చి ఇంకా గ్రౌండ్లో నుంచి ఒకసారి రోడ్ పైకి వెళ్దాం పదా అని ఇంకా నేనే రోడ్ పైకి తీసుకొచ్చి ఒక గల్లీ టర్న్ చేసేవారికి నేనే నడిపానండి. కొంచెం టెన్షన్ పోయింది, కానీ ఇంకా ప్రాక్టీస్ అవ్వాలండి. నేను ఫ్రంట్ అండ్ రైట్ సైడ్ మిర్రర్ చూస్తున్నాను, కానీ లెఫ్ట్ సైడ్ మిర్రర్ అసలు నేను మేనేజ్ చేయట్లేదు. సో అది నా మిస్టేక్. సో మీ అందరితో ఇది షేర్ చేసుకోవాలనుకుని చెప్తున్నాను. థ్యాంక్స్ ఫర్ వాచింగ్ దిస్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ సహోదరి